안녕하세요. 핸드크림의 조아입니다. 오늘은 오랜만에 여러분을 찾아뵙네요. 오늘 고치다의 상태 꽤 괜찮지 않나요? 이 정도는 괜찮은 것 같은데 아닐 수도 있고요. 자, 오늘 소개해 드릴 건요. 오늘은 간단한 리뷰 영상을 오늘은요 리뷰기도 하지만 그러니까 여러분들한테 가르쳐주는 식으로 다들 알고 계시겠지만 그 버퍼 사용법을 가르쳐 드릴 거예요. 내일 버퍼 사용법. 제가 준비한 버퍼는 요거예요. 이 버퍼인데요. 길이는 제 엄지손가락으로 한 3번 정도? 3번, 그리고 검지로는 약간 3번 안 되게 되는 것 같아요. 약지로는 모르겠어요. 네, 어쨌든 이거는요. 자, 잠시만. 네, 이렇게 이거는 제가 뜯었던 봉지인데요. 처음에 이런 봉지에 들어있었습니다. 그리고 이거 이러면요. 저 화장이 좋죠? 화장이 좋지 않아요, 여러분? 러블리 믹스 메이크업 미 프렌디 고광택 2스텝 버퍼입니다. 여기 보시면요. 이거까지는 잘 못 잡는 것 같지만 여기까지 못 잡는 것 같아요. 잠시만요. 반짝반짝 윤기나고 빛나는 손톱으로 관리해주는 버퍼라고 써있고요. 사용법은요. 손톱을 정돈하는 네일 컬러를 바르지 않는 상태에서 표면을 살짝 문질러주시면 광택 있는 손톱을 연출할 수 있습니다. 전 이미 이렇게 해서 반짝반짝 거리긴 한데요. 엄청 이게 맵긴 해져요, 손톱이. 일단 쓰는 법을 알려드릴게요. 이게 2스텝 버퍼. 2스텝 버퍼여가지고요. 2면이 있어요. 일단 한 면은요, 이렇게 무늬가 그려져 있는 바탕색은 연 분홍이고요. 그 다음에 이렇게 무늬가 그려져 있는 버퍼예요. 뒷면엔 그냥 하얀색 버퍼고요. 아차! 소개해드릴 게 있는데요. 이 통은 제가 다이소에서 샀고요. 제가 소개해드릴 거는요. 여러분, 이러시면 안 돼요. 저처럼 사용하지 마세요. 잠시만요. 죄송합니다. 제 영상을 엄청 오랜만에 올려요. 짜잔. 이렇게 이건 제가 만든 거예요. 직접 제가 네일 컬러를 발라 만든 건데요. 엄청 탑코트를 좋은 걸 써서 그런가 빛도 잘 나고요. 엄청 예쁘게 만들어진 것 같아서 결과는 꽤 만족스러웠어요. 전 딱 5개를 만들었어요. 근데 5개 다 손톱 자국도 없이 예쁘게 만들어진 것 같아요. 자, 그럼 이 버퍼 사용법을 시작할게요. 일단요, 전 엄지손톱으로 해볼게요. 저 지금도 해가지고 반짝반짝 매끈매끈 거리고 있지만 한 번 더 해줄게요. 일단 이 앞면, 이 무늬가 있는 앞면으로요. 지금 저 이건 더 페이스 샵 거예요. 제가 쓰는 거는. 이렇게 문질러주세요. 이거는요, 손톱을 이렇게 만져보면요. 이쪽으로 손톱을 이렇게 만져보면요. 울퉁불퉁할 때 있잖아요. 그 울퉁불퉁한 거를 다듬어 주는 거예요.
그리고 표현을 매끈하게 해주는 거기도 하고요. 이걸로 이렇게 밀어주세요. 다 밀어주고 올게요. 네, 엄청 이제 잘 됐어요. 네, 매끼매끼해졌는데 이 상태에서 윤기를 내려면요. 이 하얀 부분. 이 하얀 부분으로 또 갈아주는 듯이 이렇게 문질러주세요. 이 하얀 부분은 그렇게 오래 걸리잖아요. 좀만 문질러도 파리가 미끄러질 것 같은 느낌이 나요. 자, 이렇게 해서 문질러주겠습니다. 문질러주고 올게요. 그래서 다 해주고 왔어요, 여러분. 어때요? 반짝반짝 거리나요? 그랬어. 반짝반짝거리잖아. 이렇게 좋은 작품을 낼 수 있는 더 페이스 샤 러블리 믹스 메이, 그러니까 버퍼예요. 이거는 버퍼. 제가 사길 잘한 것 같다는 생각이 들어요. 그럼 오늘 간단한 리뷰였고요. 영상을 많이 못 올리는 점 죄송하고요. 제가 요즘 이게 보이시는 것 같이 더 많이 습진이 생겼거든요. 여기가 처음 난데. 그 다음에 점점 번져가지고 이런 데도 있고 엄청 많이 생겼어요. 그래가지고 요즘 병원도 다니라 영상도 제대로 못 올리고 있었습니다. 그래서 이렇게 병원 갔다 오는 길에 이거 1,500원이거든요. 1,500원에 싸게 팔아가지고 한 개 사왔습니다. 그걸로 영상 올리게 되었는데요. 지금 죄송합니다. 목이 메어요. 지금 콜라 먹었어요. 어제 치킨 시켜 먹고 콜라 남아가지고 얼음에다 따라가지고 먹고 있습니다. 이렇게 사서 리뷰를 찍게 돼서 엄청 좋고요. 제가 어제 샀어요? 어제? 되도록이면 영상도 많이 올리고 이렇게 영상도 많이 올리고 할게요. 그리고 구독자 5명이나 생겼어요. 제가 너무 감사하고요. 구독도 꾹꾹 눌러주시고 좋아요도 꾹꾹 눌러주세요. 그럼 이때까지 핸드크림 좋아요였습니다. 안녕히 계세요. 빠이빠이.